హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో టాపిక్ వచ్చేసి మీరు ఇక్కడ స్టెప్లైజర్ ఒకటి చూస్తున్నారు కదా. మనకి ఇది వీగార్డ్ కంపెనీకి సంబంధించిన స్టెప్లైజర్ ఫ్రెండ్స్. ఓకేనా. సో దీని మోడల్ వచ్చేసి మనకి మినీ క్రిస్టల్ అని రావడం జరిగింది ఇక్కడ. ఓకే, మనకి ఇది ఎక్కువగా ఎల్ఈడి టీవీలు ఉంటాయి కదా, సో వాటికైతే యూజ్ చేస్తూ ఉంటారు ఫ్రెండ్స్ ఇది. సో మనకి దీంట్లో బేసిక్గా మనకి ఎటువంటి ప్రాబ్లమ్స్ వస్తాయి, మనం ఏ విధంగా రిపేర్ చేయాలి ఏంటి అనేది టోటల్గా ఈ వీడియోలో అయితే క్లారిటీగా చూద్దాం ఫ్రెండ్స్. ఓకేనా. వీడియో ఎక్కడ కూడా స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి. అండ్ ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని డైలీ అయితే ఫాలో అవుతూ ఉండండి ఫ్రెండ్స్. ఓకే, సో ఒకసారి నార్మల్గా మీకు దీని బేసిక్ డీటెయిల్స్ అయితే చూపిస్తాను ఫ్రెండ్స్. ఇక్కడ మీరు గమనించవచ్చు. ఓకే, సో ఇక్కడ మీరు చూసుకున్నట్లయితే నేను ఫోకస్ చేసుకుంటున్నాను చూడండి. ఓకే, ఇక్కడ మనకి స్టెప్లైజర్ అని ఉంది కదా, సో దీని ఇన్పుట్ అవుట్పుట్ డీటెయిల్స్ అదేవిధంగా మనకి అప్లికేషన్స్ అయితే ఇవ్వడం జరిగింది. సో ఇక్కడ మీరు చూసుకున్నట్లయితే 1 ఎల్సీడీ ఎల్ఈడి టీవీ ప్లస్ డివిడి డిడిహెచ్ ఎక్సెట్రా అని ఉంది కదా. ఓకేనా, మనకి వీటి మాత్రమే అంటే మనకి 1.3 ఆంపియర్స్ వరకు. ఓకేనా, నార్మల్గా ఎల్ఈడి టీవీ ఎల్సీడీ టీవీస్కి అయితే యూజ్ చేస్తూ ఉంటారు నార్మల్గా ఇటువంటి మినీ క్రిస్టల్ మోడల్ స్టెప్లైజర్ అనేది. దీని అవుట్పుట్ వోల్టేజ్ వచ్చేసి మనకి 200 వోల్ట్స్ నుంచి 240 వోల్ట్స్ ఉంటుంది. అంటే ఎట్లా మనం ఇచ్చే ఇన్పుట్ని బట్టి 182 టు 264 అని ఉంది కదా, సో ఈ ఇన్పుట్ని బట్టి మనకి ఇక్కడ అవుట్పుట్ రేంజ్ అనేది చేంజ్ అవుతుంటుంది ఫ్రెండ్స్. బట్ మ్యాక్సిమం మనకి 240 మినిమం 200 ఈ విధంగా అయితే షో అవుతుంది మనకి అవుట్పుట్ వోల్టేజ్ అనేది. ఓకేనా, అయితే మనకి దీనికి సంబంధించిన అవుట్పుట్ సాకెట్స్ అనేది ఇటు సైడ్ అయితే రావడం జరిగింది. సో ఇక్కడ మీరు చూడొచ్చు, మనకి ఇక్కడ ఏసీ అవుట్పుట్ అని ఇచ్చారు కదా, సో మనకి ఇక్కడ 16 ఆంపియర్ సాకెట్ ఒకటి రావడం జరిగింది. సో మనకి స్టిక్కర్ కింద ఇక్కడ హోల్ ఉంది, మీరు చూడొచ్చు ఇక్కడ. ఓకేనా, సో మనకి 16 ఆంపియర్ సాకెట్ అయితే రావడం జరిగింది. అండ్ ఇది కూడా మనకి అవుట్పుట్ సాకెట్ ఫ్రెండ్స్, ఇది బ్రేక్ అయిపోవడం జరిగింది. అండ్ మనకి ఇక్కడ ఏసీ ఇన్పుట్ అంటే మనకి వైర్ ఉంటుంది కదా, సో మనకి ఇన్పుట్ ఇవ్వడానికి వైర్ అనమాట. ఓకే, సో ఇప్పుడు మనకి ఇది ఏ విధంగా వర్క్ అవుతుంది, అసలు ఏ విధంగా దీంట్లో మెయిన్ ప్రాసెస్ ఏ విధంగా ఉంటుందంటే ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఇక్కడ 2 ఎల్ఈడీలు అయితే రావడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, మనకి ఒకటి ఇన్పుట్ ఒకటి అవుట్పుట్ అనేది అయితే ఉంది కదా. సో ఇక్కడ ఇన్పుట్ ఒకటి అవుట్పుట్ ఒకటి, మనం లైన్ అనేది కనెక్ట్ చేసి ఆన్ చేసినప్పుడు ఇక్కడ ఇన్పుట్ అయితే వెలుగుతుంది. ఓకే, ఒకవేళ అవుట్పుట్ వచ్చినప్పుడు ఇక్కడ వెలుగుతుంది. అంటే మనకి రిలే అనేది ఆన్ అయిపోయిన తర్వాత మనకి అవుట్పుట్ అనేది వస్తుంది ట్రాన్స్ఫార్మర్ దగ్గర నుంచి. ఓకే, సో ఇక్కడ మీరు గమనిస్తూ ఉండండి ఫ్రెండ్స్, నేను ఏ విధంగా ఎక్స్ప్లెయిన్ చేసేది మీకు క్లారిటీగా అయితే అర్థమవుతుంది. అయితే నార్మల్గా ఒకసారి ఆన్ చేసి మీకు వర్కింగ్ కండిషన్ కూడా నేను చూపిస్తాను ఫ్రెండ్స్, గమనిస్తూ ఉండండి. నార్మల్గా ఒకసారి స్టెప్లైజర్ అనేది ఆన్ చేస్తున్నాను నేను. సో ఇక్కడ ఆన్ చేయడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మనకు ఒక ఎల్ఈడి అయితే గ్లో అయింది. ఏది మనకి ఇన్పుట్ ఎల్ఈడి గ్లో అయింది. మనకి కాసేపటి తర్వాత రిలే ఆన్ అయిన తర్వాత అవుట్పుట్ గ్లో అవుతుంది. సో ఇక్కడ మీరు గమనిస్తున్నారు కదా, సో మనకి ఇది వర్కింగ్. సో ఇక్కడ ఇన్పుట్ అవుట్పుట్ రెండు అయితే గ్లో అవుతున్నాయి. ఓకే, సో ఈ విధంగా గ్లో అయినప్పుడు మనకి ఇక్కడ అవుట్పుట్ వోల్టేజ్ అనేది వస్తుందా లేదా అనేది మనం ఒకసారి మల్టీమీటర్ అయితే చెక్ చేద్దాం. ఒకవేళ మనకి అక్కడ గ్లో అనేది అవ్వలేదు అంటే మనకి వోల్టేజ్ అనేది అవుట్పుట్ రాదు. బట్ మనకి ఇప్పుడు గ్లో అయింది కాబట్టి, సో ఇక్కడ మీరు చూసుకున్నట్లయితే మీటర్లో మనకి 220 ఆ విధంగా వస్తుంది. 220 230 అయితే వస్తుంది. ఓకే, కనిపిస్తుంది కదా, 230 ఆ విధంగా అయితే వస్తుంది. సో ఇది కూడా అవుట్పుట్ ఫ్రెండ్స్, మనకి ఇందులో కూడా వోల్టేజ్ అయితే వస్తుంది. ఓకే, ఈ రెండింటికి సంబంధించి సేమ్ వైరింగ్ అయితే ఉంటుంది, అంటే ప్యారలల్గా. ఓకేనా, మనకి అదే అలా కాకుండా ఇక్కడ మనకి అవుట్పుట్ ఎల్ఈడి అనేది గ్లో అవ్వకపోయినట్లయితే మనకి ఇక్కడ అవుట్పుట్ అనేది రాదు. ఓకే, సో ఇప్పుడు ఆఫ్ చేసేసి ఒకసారి ఓపెన్ చేసి మనకి లోపల ఏ విధంగా ఉంటుంది వర్కింగ్, అదేవిధంగా ఎటువంటి ప్రాబ్లమ్స్ వస్తాయని చూద్దాం ఫ్రెండ్స్. సో నేను ఇక్కడ పవర్ కార్డ్ అయితే ఓపెన్ చేసుకోవడం జరిగింది. అండ్ మనకి ఇది ఓపెన్ చేసుకోవడానికి మనకి ఈ విధంగా స్క్రూస్ అయితే రావడం జరిగింది ఫ్రెండ్స్. ఇక్కడ ఒకటి అదేవిధంగా ఇక్కడ ఒకటి 4. సో నేను వాటిని అయితే ఓపెన్ చేస్తున్నాను. ఇక్కడ మీరు చూడొచ్చు, చూస్తున్నారు కదా, ఈ విధంగా ఓపెన్ చేసుకోవాల్సి ఉంటుంది అన్నీ. స్క్రూస్ అనేది ఓపెన్ చేసిన తర్వాత మనకి పై కవర్ అయితే వచ్చేస్తుంది ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, మనకి లోపల అయితే ఈ విధంగా అయితే ఉండడం జరుగుతుంది. మనకి ఇక్కడ ఇన్పుట్ అవుట్పుట్ సంబంధించి ఎల్ఈడీస్కి ఒక చిన్న సర్క్యూట్, వాటికి సంబంధించిన వైర్స్ అయితే రావడం జరిగింది ఇక్కడ. ఓకేనా, గమనిస్తూ ఉండండి. మనకి లోపల ఒక ట్రాన్స్ఫార్మరు, ఇక్కడ ఒక సర్క్యూట్, ఆ సర్క్యూట్లో మనకి రిలే అదేవిధంగా ఒక ట్రాన్సిస్టరు, ఇక్కడ మెయిన్ ఫిల్టర్ కెపాసిటీ ఆ విధంగా అయితే రావడం జరిగింది. ఓకే, సో ఇది ఫ్రెండ్స్ మనకి నా లోపల ఏ విధంగా ఉంటుంది అనేది. ఇప్పుడు మనం ఒకసారి బేసిక్ ప్రాబ్లమ్స్ అనేది చూసుకున్నట్లయితే, ఓకేనా, మనం ఇక్కడ ఏసీ ఇన్పుట్ అనేది ఇస్తాం కదా, ఏసీ ఇన్పుట్ అనేది ఇచ్చినప్పుడు మనకి ఇక్కడ ఇన్పుట్ ఎల్ఈడి అయితే గ్లో అవ్వాలి. ఒకవేళ మనకి ఫస్ట్ ఈ ఎల్ఈడి అనేది వెలగట్లేదు అంటే మనకి అసలు స్టెబిలైజర్ అనేది ఆన్ అవ్వలేదు అని అర్థం. సో అటువంటి కేసెస్లో ఏంటి అని అంటే మనకి ఇక్కడ ఒక ఫ్యూజ్ అయితే రావడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు. ఓకేనా, మనం డైరెక్ట్ ఇన్పుట్ ఇచ్చే దగ్గర ఒక ఫ్యూజ్ అయితే కనెక్ట్ చేయడం జరిగింది సిరీస్లో. సో ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఇక్కడ బ్యాక్ సైడ్, సో ఇక్కడ చూస్తున్నారు కదా, ఇది ఓపెన్ చేసుకున్నట్లయితే మనకి దీని లోపల ఫ్యూజ్ అయితే ఉంటుంది ఫ్రెండ్స్. సో ఇక్కడ చూస్తున్నారు కదా, సో ఇది చెక్ చేసుకోవాలి. ఒకవేళ మనకి ఫ్యూజ్ అనేది కొట్టేసినట్లయితే ఫ్యూజ్ అనేది చేంజ్ చేసుకున్నట్లయితే మనకి పవర్ అనేది ఇన్పుట్ అయితే వచ్చేస్తుంది. ఒకవేళ ఇన్పుట్ వచ్చిన తర్వాత అవుట్పుట్ రాకపోతే ఏ విధంగా ఉంటుంది అనేది కూడా చూద్దాం మనం ఇప్పుడు. ఓకే, ఈ విధంగా సెట్ చేసుకున్న తర్వాత
ఇప్పుడు మనకి ఇన్పుట్ అనేది ఇచ్చినప్పుడు మనకి ఇక్కడ ఒక ఎల్ఈడి అయితే గ్లో అవుతుంది. అండ్ మనకి ఇప్పుడు అవుట్పుట్ అనేది ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి ఇక్కడ అవుట్ అని రాసింది, ఇక్కడ గమనించవచ్చు మీరు. ఓకేనా, సో ఇక్కడ నేను దగ్గరికి పెడుతున్నాను చూడండి, ఇక్కడ అవుట్ అని రాసింది. మనకి T1 T2 లైన్ న్యూట్రల్ ఆ విధంగా అయితే రాసున్నాయి. మనకి ఇక్కడ ఆరెంజ్ కలర్ వైర్ ఉంది కదా. ఓకేనా, సో ఇదైతే అవుట్ వైర్. మనకి ఇక్కడ అవుట్పుట్ ఎల్ఈడి గ్లో అయినప్పుడే మనకి అక్కడికైతే సప్లై అనేది వస్తుంది. న్యూట్రల్ అనేది కామన్గా ఉంటుంది ఇన్పుట్కి అవుట్పుట్కి. ఓకే, మనకి ఆరెంజ్ అనేది మీరు ఇక్కడ చూడొచ్చు ఫ్రెండ్స్ వైరింగ్. మనకి ఈ సాకెట్ నుంచి ఇక్కడ కనెక్ట్ చేసి మళ్ళీ ఇక్కడ కూడా కనెక్ట్ చేయడం జరిగింది ఈ సాకెట్కి. ఓకే, ఒకటి నార్మల్గా, ఒకటి 16 amperes చూశారు కదా. ఓకే, ఆ అవుట్పుట్ అనేది ఏ విధంగా వస్తుందంటే మనకి ఇక్కడ రిలే ఉంటుంది కదా, రిలే అనేది ఎప్పుడైతే ఆన్ అవుతుందో, ఓకే, మనకి రిలే అనేది ఆన్ అయినప్పుడు మాత్రమే అవుట్పుట్ అనేది వస్తుంది. ఒకవేళ రిలే ఆన్ అవ్వకపోయినట్లయితే మనకి అవుట్పుట్ అనేది రాదు. ఓకే, సో దానికి కారణాలు ఏ విధంగా ఉండొచ్చు అంటే మీరు ఇక్కడ చూస్తున్నారు కదా ఒక ఫిల్టర్ అనేది. ఓకే, మీరు చూడొచ్చు, ఇక్కడ చూస్తున్నారు కదా కెపాసిటరు. ఓకేనా, కనిపిస్తుందని అనుకుంటున్నాను. సో ఆ కెపాసిటర్ అనేది ఎక్కువగా ప్రాబ్లం అయితే వస్తుంటుంది ఫ్రెండ్స్ స్టెబిలైజర్స్లో. మనకి అవుట్పుట్ అనేది రానప్పుడు, అంటే మనకి ఇక్కడ ఇన్పుట్ వెలిగిన తర్వాత అవుట్పుట్కి కొంచెం టైం పడుతుంది కదా. సో ఆ టైం తర్వాత కూడా మనకి అవుట్పుట్ అనేది గ్లో అవ్వకపోతే మనకి ఇక్కడ కెపాసిటీ ఉంటుంది కదా. సో ఈ కెపాసిటీ అనేది చేంజ్ చేసుకున్నట్లయితే మనకి మ్యాక్సిమం కేసెస్లో అయితే ఓకే అయిపోతుంది ఫ్రెండ్స్. అప్పటికే అవ్వనట్లయితే మనకి ఇక్కడ ట్రాన్సిస్టర్ ప్లస్ ఇక్కడ మీరు ఇక్కడ చూస్తున్నారు కదా రిలే. సో ఈ రిలేస్ అనేది మనకి 12V రిలేస్ సింపుల్గా అయితే అవైలబుల్గా ఉండడం జరుగుతుంది ఎలక్ట్రానిక్స్ మార్కెట్లో. రీప్లేస్ చేసుకున్నట్లయితే అవుట్పుట్ ప్రాబ్లం కూడా మనకి సాల్వ్ అయిపోవడం జరుగుతుంది. ఓకేనా, సమ్టైమ్స్ ఏమవుతుందంటే ఫ్యూజ్ అనేది చేంజ్ చేసినా సరే మనకి మళ్ళీ ఆన్ చేసినప్పుడు ఫ్యూజ్ అనేది కొట్టేస్తుంది. ఓకేనా, అంటే మనకి షార్ట్ ఉన్నట్టు. సో ఇక్కడ నుంచి మన ఇక్కడ ఇన్పుట్ ఉంటుంది కదా, ఇక్కడ డైరెక్ట్గా ఈ వైర్లో నుంచి వచ్చిన వైరు. సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, ఇక్కడ ఇన్పుట్ ఉంటుంది కదా. ఓకేనా, సో ఇది మనకి మెయిన్స్ కార్డు. ఇక్కడ నుంచి ఇక్కడ నుంచి అవుట్, ఫ్యూజ్ నుంచి వచ్చిన అవుట్ అనేది మనకి ఇక్కడ నుంచి దీనికైతే కనెక్ట్ అవ్వడం జరిగింది. ఇక్కడ ట్రాన్స్ఫార్మర్ దగ్గర అయితే కనెక్ట్ అవ్వడం జరిగింది. ఓకేనా, సో మళ్ళీ ట్రాన్స్ఫార్మర్ నుంచి అవుట్ వచ్చి ఇక్కడ కనెక్ట్ అవుతుంది. ఇక్కడ ఏదైనా షార్ట్ ఉన్నట్లయితే ఈ ప్లేస్లో, ఫర్ ఎగ్జాంపుల్ ఇక్కడ పిఎఫ్లు కావచ్చు, రెసిస్టెన్స్ కావచ్చు, ఏదైనా సరే న్యూట్రల్కి లైన్కి మిడిల్లో షార్ట్ అయినట్లయితే ఏదైనా కాంపోనెంట్, అప్పుడు ఏమవుతుందంటే ఫ్యూజ్ అనేది మనం చేంజ్ చేసినా సరే ఆగదు, కొట్టేస్తుంది. మళ్ళీ ఎన్నిసార్లు పెట్టినా సరే కొట్టేస్తుంది. సో దానికి అప్పుడు ఏం చేయాలంటే ఎక్కడైతే షార్ట్ ఉందో చెక్ చేసుకోవాలి. ఒకసారి రెసిస్టెన్స్ కావచ్చు, ఇక్కడ రిలే సంథింగ్ ఇవి ఉన్నాయి కదా, బోర్డు అనేది ఓపెన్ చేసి ఏముందో చెక్ చేసుకున్నట్లయితే మనకి ఫ్యూజ్ అనేది కొట్టేయకుండా ఆగుతుంది. లేదు అని అంటే మనకి ఫ్యూజ్ అనేది మళ్ళీ కొట్టేస్తూనే ఉంటుంది. ఓకేనా, అండ్ నెక్స్ట్ అవుట్పుట్కి సంబంధించి మనకి ఇక్కడ సమ్టైమ్స్ ఇక్కడ ఐసీ ఉంటుంది కదా, ఇక్కడ బ్యాక్ సైడ్ మీరు ఇక్కడ చూడొచ్చు, ఫోకస్ సెట్ చేస్తున్నాను. సో ఇక్కడ ఐసీ ఉంది కదా, ఈ ఐసీ కూడా ప్రాబ్లం వస్తుంది ఫ్రెండ్స్. మనకి ఏంటంటే స్టాండ్ బై నుంచి అయితే రిలీజ్ అవుతుంది. స్టాండ్ బై అంటే ఆన్ చేసిన తర్వాత రిలే అనేది ఓకే అయిపోయిన తర్వాత మనకి అవుట్పుట్ అనేది జనరేట్ అవుతుంది. అప్పుడు మనకి పిన్స్ అనేది షార్ట్ చేసినా సరిపోతుంది. నేను ఆ పిన్ షార్టింగ్ విధానం అనేది మీకు నెక్స్ట్ ప్రాక్టికల్గా అయితే చూపిస్తాను. ఓకేనా, మనకి ఇది ఓకే ఉంది కాబట్టి జస్ట్ మీకు ఒక ఐడియా వస్తుందన్న ఉద్దేశంతో అయితే వీడియో అయితే చేస్తున్నాను ఫ్రెండ్స్. ఓకేనా, ఇక్కడ మనకి మెయిన్గా అవుట్పుట్ ఇన్పుట్ ప్రాబ్లమ్సే వస్తుంటాయి ఫ్రెండ్స్ స్టెబిలైజర్ అంటే. ఎందుకు అని అంటే మనకి నార్మల్గా మనకి ఇన్పుట్ వోల్టేజెస్తో సంబంధం లేకుండా మనకి అవుట్పుట్ అనేది యాక్యురేట్గా ఇవ్వడానికి, అంటే వోల్టేజ్ అప్ అండ్ డౌన్స్ అనేది ప్రాబ్లం రాకుండా ఉండడానికి స్టెబిలైజర్స్ అనేది యూజ్ చేస్తాం. కాబట్టి అవుట్పుట్ వోల్టేజెస్, అదేవిధంగా ఇన్పుట్ ఫ్యూజ్, అవుట్పుట్ ఈ సాకెట్ల దగ్గర వోల్టేజ్ రానప్పుడే ఎక్కువ ప్రాబ్లమ్స్ అయితే వస్తూ ఉంటాయి. సో ఇప్పుడు వరకు అయితే మీకు అర్థమైంది కదా మనకి ఎటువంటి ప్రాబ్లమ్స్ వస్తాయి ఏంటి అనేది. సో అవుట్పుట్కి అయితే ఇక్కడ కెపాసిటర్ ఒకటి, అదేవిధంగా రిలేస్, ఇక్కడ రెసిస్టెన్స్, మెయిన్గా అయితే కెపాసిటర్ అయితే ప్రాబ్లం వస్తూ ఉంటుంది. రిప్లేస్ చేసి చూసుకున్నట్లయితే మీకు మ్యాక్సిమం సాల్వ్ అయిపోతుంది ఫ్రెండ్స్. అప్పటికి సాల్వ్ అవ్వలేదు అని అంటే అప్పుడు మనం మిగతా వాటికి అయితే వెళ్ళాలి. ఓకే, ఇన్పుట్కి అయితే ఇక్కడ ఫ్యూజ్ ఒకటి ప్రాబ్లం అయితే వస్తూ ఉంటుంది. ఓకేనా, సో అది రిప్లేస్ చేసుకుంటే సరిపోతుంది. సో చూశారు కదా. సో వీడియో నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉన్నాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.